ตรงนี้ก็สิเป็นโซนพลาสติกของเฮาค่ะ มีตั้งแต่ถังน้ำแข็งไปจนฮอดแนวใส่อาหารหมาอาหารแมวพู้นแหล้ว ของคนก็มีเด้อนี่ ตะกร้ากะละมังเริ่มต้นที่ 10 บาทค่ะ มีเงิน 10 บาทก็มาเบิ่งได้ หรือว่าบ่มีเงินมาเลยก็มาชมได้คือกันค่ะ อ้าว ตรงนี้ก็เป็นสินค้าขายดีของเฮาค่ะ กล่องล็อกนี่ 120 ค่ะ มีอยู่สี่สีนะคะ ขายดีแฮงตัวนี้ อ้าว หม่องนี้ก็สิเป็นโต๊ะละค่ะ โต๊ะเหล็กของเฮา อ้าว สิพามาเบิ่งหม่องนี้ กะละมังคุถังก็มีค่ะ ฮกแหน่จักหน่อย เพราะว่าเคลียร์ของบ่ทันลงโตค่ะ เทิร์นๆ กันไว้ เอาหยังบ่ได้ หาหยังบ่พ้อ ก็ถามพนักงานเพิ่นได้ค่ะ ลางเทื่อพนักงานก็หาบ่พ้อคือกัน ฮ่าๆ อ้าว นี่ ตรงนี้เป็นเก้าอี้ค่ะ นี่เก้าอี้น้อยๆ นี่ เริ่มต้นที่ 50 บาทค่ะ นี่ของหลายๆ นี่คือเพิ่นมาใหม่เด้นี่ค่ะ พู้นฮอดเทิงหลังคาพู้น คือสิเอาได้บัดนี้ ตัวนี้ก็กล่องล็อกไซส์น้อย ผู้ใดเคยถามหามาแล้วเด้อค่ะ มีหลายสีหลายขนาดเนาะ ตรงนี้ 100 เดียวค่ะ กล่องล็อก อ้าว เข่งค่ะ เข่งก็มีหลายไซส์หลายขนาด ตั่งน้อยค่ะ นี่ คันเอาสินค้าบ่ได้ก็เอิ้นพนักงานเพิ่นค่ะ ลางเทื่อเพิ่นก็เอาบ่ได้คือกัน นี่เป็นถังของเฮาค่ะ ถังใส่หยังก็ได้ มีฝาปิดอย่างดี ข้าวสารก็ได้ ใส่น้ำก็ได้พู้น มีหลากหลายขนาด เอาถึงบ่น้อบาดนี้ อ้าว เอิ้นพนักงานเพิ่นเด้อค่ะ พู้น ตุ่มน้ำอยู่เทิงถังก็มีเพิ่นว่า อ้าว หม่องนี้ก็สิเป็นตะกร้า เป็นแว่น นี่ งามๆ ค่ะ อยากได้คือกันล่ะ ผู้แอดมินก็ได้พู้นนะ ตะกร้ามีฝาปิด ใส่หยังก็ได้ ไปวัดไปวา ใส่เงินก็ได้ แม่ค้าก็มักหลาย ตรงนี้ก็มีฝาปิดค่ะ คนท้องมักแฮงตัวนี้ เอาใส่ของเด็กเนาะ เอาฝาฉี่ค่ะ ถังขยะ นี่ หม่องนี้สิแคบแหน่จักหน่อยเด้อค่ะ ตอนนี้ฮกแฮงค่ะ ของหลายแฮง ใครอยากให้มันแปนก็มาซอยกันเลือก ซอยกันรื้อเด้อค่ะ เอา บ่ต้องเกรงใจค่ะ รื้อแล้ววางไว้ตรงนั้นก็ได้ บ่ต้องเมี้ยนคืนที่ค่ะ ตรงนี้ช่องแคบๆ ค่ะ เข้าบ่ได้ก็เอิ้นพนักงานเพิ่นเด้อค่ะ นี่สิพาเบิ่งเก้าอี้นี่ มักแฮงหม่องนี้นี่ เริ่มต้นที่ 50 บาท อ้าว หม่องนี้เป็นตะกร้าค่ะ ตะกร้าใส่ผ้า ตะกร้าไปวัด น้อยๆ ก็มี ใหญ่ๆ ก็มี ตรงนี้เป็นโต๊ะ นี่เก้าอี้ สินค้าเฮาก็มีใหม่มาเรื่อยๆ ค่ะ ของเก่าที่ขายดีก็ยังอยู่คือเก่า บ่ทันได้โละไปไสเด้อค่ะ นี่ยังอยู่เบิดซุสิ่งซุอย่าง นี่พามาเบิ่งหม่องนี้อีกก่อน หม่องฮกๆ นี่ ฟ้าวซอยกันซื้อเด้อพี่น้อง ฝุ่นสิหลายแหน่จักหน่อยค่ะ อดสาเอาเด้อ นี่ล่ะ ติดไฟแดง สี่แยกไฟแดงนาจะหลวยค่ะ เป็นศูนย์รวมของฝุ่นค่ะพี่น้องค่ะ ก็พยายามให้สะอาดในแบบที่สิเฮ็ดได้ค่ะพี่น้อง มา มา มาเลือกรื้อค่ะ